오늘은 바닷가에 아무 문제가 없는 것 같군. 아주 조용하고 좋아. 자세히 한번 봐야겠는데. 호호. 저쪽에 무슨 문제가 생긴 것 같아. 콰지. 무슨 일입니까, 대장? 저쪽에 문제가 생긴 것 같은데 여기 한번 봐봐. 누가 갇힌 것 같습니다, 대장. 우리가 출동해야 될 것 같은데요. 좋았어, 출동이다. 과지 하차한다. 네, 대장. 하차 준비 완료. 아, 이럴 수가. 멋지게 내리려고 했는데 스타일 구겼네. 무슨 일입니까? 상어 가족이 여기 안에 갇혔어요. 아니, 상어 가족이 여기 안에 갇혔다니? 언제부터 이렇게 된 겁니까? 우리가 여기 지나갈 때 보니까 마침 상어 가족이 갇혀있던 거야. 그래서 어떻게 할지 걱정하고 있었는데 와줘서 고마워. 잠시만요. 제가 좋은 아이디어가 떠올랐어요. 잠깐만 기다리세요, 여러분. 자, 여러분 잠시만 뒤로 비켜주십시오. 제가 한번 해보겠습니다. 상어 가족이 위험할 수 있으니까 조심조심해서 살았어. 감사합니다. 저 안에 갇혀서 죽는 줄만 알았다고요. 아닙니다. 모두가 무사해서 다행입니다. 자, 여러분 어떠한 문제가 있거든 언제든 저희를 찾아주세요. 자, 그럼 이만. 대장, 상어 가족을 가둔 이 물체를 가져왔습니다. 좋았어, 분석해보자고. 셸링턴? 분석은 저에게 맡겨주십시오. 셸링턴, 방금 바다에서 가져온 물체가 바로 이거야. 한번 분석해주겠나? 좋았어. 어디 한번 분석해볼까? 비리비리 분석 중. 이 물체는 5년 전에 들어온 것으로 추정됨. 육지에서 사용하는 것으로 인간들이 사용하는 뜰채로 파악됨. 셸링턴, 뭐 좀 알아냈어? 로봇이 분석한 결과 이 물건은 인간들이 사용하는 뜰채야. 5년 정도 됐대. 뭐? 5년? 그러면 이거 버린 거잖아. 요즘 우리가 회수하는 물건들이 대부분 육지에서 인간들이 버린 것들이야. 고마워, 셸링턴. 고생했어. 내가 대장한테 보고할게. 상어 가족의 목숨을 위협했던 물건이 바로 육지에서 내려온 물건이었다니. 인간들이 쉽게 버리는 물건 때문에 바다 생물들 목숨이 위험하다고. 어쨌든 오늘은 임무 무한수. 옥터너 탐험대가 바다 상어를 구하는 임무 완료. 친구들, 육지에서 쉽게 버린 물건들 때문에 바다 생물들 목숨이 위험하다고 해요. 우리 친구들은 바닷가에 놀러 갔을 때 쓰레기 집에 가져가는 거, 쓰레기는 쓰레기통에 넣는 것 잊지 말고요. 자, 그럼 꼬요는 다음 영상에서 다시 돌아올 거요. 꼬요랑 친구들이랑 놀자. 오늘도 꼬요랑 놀자. 안녕.